ఈ వీడియోలో కనిపిస్తున్న బ్రదర్ పేరు అష్రఫ్. మనలో ఒకడు, మనలా ఒకడు. ఆయన వయసు 28 సంవత్సరాలు మాత్రమే. సలూన్ పెట్టాలని చెప్పేసి ఆయన కళ. సలూన్ ని బ్రహ్మాండంగా పెట్టాలని కళ. 2018లో ఫస్ట్ సలూన్ గుంటూరులో పెట్టాడు. ఈ రోజు 55+ బ్రాంచెస్ రన్ చేస్తున్నాడు. ఎన్నో దెబ్బలు, ఎన్నో వెన్నుపోట్లు, చాలా సార్లు ఇంతే ఇంకా నా వల్ల కాదని చెప్పి పక్కన ఉన్నాడు. కానీ మళ్ళీ కంబ్యాక్ ఇచ్చి మళ్ళీ స్టార్ట్ చేశాడు. ఎన్నో అప్స్ అండ్ డౌన్స్ చూసి ఈ రోజు 55+ బ్రాంచెస్ రన్ చేస్తున్నాడంటే కేవలం గుండెల్లో నింపుకున్న ప్యాషన్ మాత్రమే. మరి ఆయన చేయగలిగాడంటే మీరెందుకు చేయలేరు? నేను మాత్రమే ఎదగాలి అని అనుకోలేదు. తనతో పాటు 350 మంది పనిచేస్తున్నారు. తనకి తెలియకుండానే ఒక కింగ్డమ్ బిల్డ్ చేశాడు. అదొకటే కాదు, ఈ రీజన్ లో ఎక్కువగా ఫ్రాంచైజ్ ఇచ్చింది కూడా తనే. నేను ఎదగాలి అనే పట్టుదలతో పాటు నాతో పాటు 10 మంది ఎదగాలనే మనసు కూడా ఉంది. చూసారా అష్రఫ్ ని? ఆ మనసు ఎక్కడి వరకు తీసుకెళ్లిందని. అష్రఫ్ ఒకటే కాదు, ఇలాంటి అష్రఫ్లు ఎన్నో రావాలని మనస్ఫూర్తి కోరుకుంటున్నాను. ఈ పేజ్ పెట్టిందే గెలవడం కోసమే. మీతో పాటు నేను, నాతో పాటు మీరు. వీఆర్ వన్.